আতো দাও। ও, রশি আছে তো। মানে আতো কান পড়ে দিলে কি বা, পড়ে না, আর না, বেশ সমস্যা। ওরা সামনে দিয়ে আতো বান্ধি দাও। আচ্ছা, রুগীর আত ভাঙ্গা, বুঝিও না মারিও, আত মারিও না। না, ঠিক। এ রশি গেছে, রশি আতো বান্ধো। দেখবে। ওই সে তো বেশি আছে। টাইট করে বান্ধো। এসআই তান্দুরি গ্রেফতার। এই যে তুমি অতটা মানুষের কষ্ট দাও। কখন আমার এখন বুঝাও। তুমি আমারে ফোন দিলে 8টার সময়। কালকে কাম লাগে আনছি, বাসা নিতে বলে গেছি। ফোন দিয়া কিতা কইলা? ভাই, মেঘদের শুনানো কদমতলি। কদমতলি মেঘদের বালা কথা। হিকার আবার কইলা এখানে রে ভাই বলে, এয়ারপোর্টে দি মেঘ। এয়ারপোর্টে দি মেঘ দিন দেখে কইলা। আমি পারতাম না। এয়ারপোর্টে দি মেঘ দিন না কোয়া। আপনার রিঅ্যাকশন রাখতে। ওই এয়ারপোর্টে দি মেঘ দিন। এয়ারপোর্টে দি মেঘ দিন না কোয়ায় না নি? আরে ভাই, এটা কি? ওই, ওই, কে পারবো না নি? ও তো ঘুমোর মাঝে কষ্ট। তুমি আবার ওই জন্য বিয়া তো একটা মানে ফ্রেশ একটা ঘুম আছে, নি ঘুমটা ভাঙে আর লাগে ওখানে। সব এই বেড বাদ দিলা। এটা মাইরে আছে না, এই দুপাইবো, শিক্ষিত মাইরে। ও, ইয়া। ইয়া, লাইটটা কিতা ভাই? না, না, দুপাই। না, দুপাইবো। আমরা এখন হইলে গিয়ে এসআই তান্দুরি দেই, এই হইলে এসআই তান্দুরি। না, ঘটনা হইছে, আমারে ভাই তারা মাররা, ঘটনা হইছে, এয়ারপোর্টে দি মেঘ দের, আমি তো গেছি কি কদমতলি। মানে, এয়ারপোর্টে দি মেঘ দের, আমি কিলা কইলাম, তার গন্তা নাই। তুমি আমারে কইছো এয়ারপোর্টে দি মেঘ দেন না। এয়ারপোর্টে দেন না কইছো তুমি। না, মেঘ দেন না, ঠিক আছে, মেঘলা ভাব ঠিক আছে। মেঘ দেন না, আমি ঘুমাই গেছিলাম। আমি ঘুমাই গেছিলাম, আমি ঘুমাই গেছিলাম। এখন ঘটনা হইছে, বড় ভাই সাহেব বলছেন, আমি বারোই, বারোইয়া। আমি বারোইয়া দেখি আসলে মেঘ দেন না। আমি বললাম, দুষ তো হইলো তোমার। না, না। আর্টিস্ট তো। এ যদি পয়লা আমারে কইতো না নি, এ যদি কইতো, বুলে ভাই মেঘ দেন না, কইছি, আমি বললাম, কম না বেশি কয় না, ফিনি ফিনি। তবে এয়ারপোর্টে দি মেঘ দেন না। আরে। ইখান আবার কইলো। আপনি জানেন আমি কত ঘুমাই রয়েছে, কত স্বপ্ন দেখলাম। অখন তুমি কও, অখন তুমি কও, তোমার শাস্তি কিতা? আমি ঘুমের ভিতরে শাস্তি কিতা? আমার শাস্তি আমারে বাঁধছইন, ক্যামেরা আড়ালে অনেক এই যে ওনাকে কি আপনারা চিনেন? বাতাসা বাড়ি যদি অত দূর থেকে আনাইয়া লইলে। না, না, আমারে হে কইলো, বুলে ভাই মেঘ দের, আমি বললাম বেশি না কম, কইলো ফিনি ফিনি। আমারে তো ইখান খালি কইতো, আমি কইলাম না, ও ক্যান্সেল, বাদ দে, আনিস না তুই। আমারে আবার আরো খান দেরি এখন কইছে। কই এয়ারপোর্টে দি মেঘ, এয়ারপোর্টে দি মেঘ। ও, কইয়া তো বেড়া লাগাইছে। ইখান যদি কইতে না, তে তো আমি ঘুম থাকি উঠি না। ও, তো আমার ঘুম থাকি না উঠলে। এই যে তুমি 10 জন মানুষরে কষ্ট দেওয়াইলায়, ইগুর দায়ভার কে নিতো এই রমজান মাসো? আমি তো ভাই অখনো কইরাম তো, এয়ারপোর্টে দি মেঘলা ভাব তো ইয়া গেছে, কিন্তু মেঘ দিছে না। আমি তিনটা বাজার গেছি। ও ভাই রে, তুই তুই কেন বললি ভাই রে ভাই? কইলে না, কইলে না। তুমি জানো যে আমি ঘুমের ঘরে স্বপ্নে দেখলাম আমার আপনি ঠিক পারছেন ওইটা। না, অখন না, ই মেঘ ছাড়া হইতো না, ই মেঘ দিয়ে আকাশ অন্ধকার করতো। আমরা মেকআপ টেকআপ দিলাম। ই দিন খালি ঘুমাইতে নিয়ম আমরা তুমি ঘুমাইবার কেনে দিলে না? নষ্ট করছে হে। আমি এসআই তান্দুরি না রে, যাও ভাই। তুমি আজকে মাস্তান character. Constable Sudhir আমার বান্ধবী তো, আমি দেখা নি দোস্ত। আমরা বসে গেলাম আর না। অত মজার ঘুমটা হে আমরা নষ্ট করছে, তারে আমরা যে কিতা করতাম জানে। ওখানে আপনারা বলতে কিতা করতাম? মারতাম না, ছাড়ি দিতাম? ও, আপনারা কোন করে তার একটা ভুলর কারণে, হে যদি ডাইরেক্ট কই দিত, বুলে, "ভাই, মেঘ দে," আমি তারে দিকে বলছি, হে আমার কইলো, ভাই, তার পানিশমেন্টটা কিতা জানেন নি? আমরা তো সব বুঝি না। এই। মারা গেছি না, আল্লাহ আল্লাহ করতে কি। বুঝছেন, আমরা কান্দা কাছা মুখে দিয়ে আছেন, তার গাড়িতে তার উপরে রিমান্ড হয়ে যাব। কান্দা কাছা মুখে একটা রিমান্ড, মানে একটা ফাঁক হয়ে যায়। না, আজকে না। না, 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 রোজ রোজ এগুলো ভালো। আচ্ছা, আমি ভুল করছি, এবার আপনারা যদি খাইতে চান, আমার পক্ষ থেকে। না, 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 না। আমরা, তোমার পক্ষ থেকে খাইবো আমরা, ঈদ বাদে আমরা পিকনিক আছে। হ্যাঁ? জি, ইনশাআল্লাহ। পিকনিকে তুমি সকলে ঠান্ডা খাওয়াইবে। না, জি, ইনশাআল্লাহ। 2 লিটারে দুইটা খাওয়াই। না, না, 2 লিটার না, জন পিছে না, একটা 2 লিটার বলো, 2 লিটার দুইটা খাওয়াই। আমরা 2 লিটার না হইলে তুমি 2 লিটার তিনটা খাওয়াইবে। ভাই, রেকর্ড আছে, লাইভ চলে। বাতাসা বেশি কষ্ট করছে। বাস, বাস। বাতাসা বাস। হ্যাঁ? হ্যাঁ? জামুনা মার্কা বেটিং দিন যাচ্ছে। আবার আমি আবার কিতা বলছো পারবো? আবার বলেছি কিতা বলবো? মানে, তুমি একটা জায়গা ডায়লগ ও ক্যাচিং ডায়লগ দিলাই বলে। তোমার যতখান স্ক্রিপ্ট চলে, ততখান। এই, কইতা। ও, তুমি কইতা ভাই, কদমতলি মেঘ দে। ও শেষ। আচ্ছা, ঠিক আছে, আমি জিজ্ঞাসা করছি, কম না বেশি, তুমি কইছো ভাই ফিনি ফিনি দে। অতখান আর্টিস্ট দেয়, বলে, শরীর পেক আপ। তুমি আরো খান দেরি আর বলে, খালি এয়ারপোর্টে দি মেঘ দেন না। এয়ারপোর্টে দি মেঘ দেন না। এয়ারপোর্টে দি মেঘ দেন না, হয়তো বললাম, তুই এরা লইয়া আয়। ওখান খালি এয়ারপোর্টে দি মেঘ এই দেন। যে অতটা অসহায় বালকের ঘুম তুমি ভাঙলা। হ্যাঁ? কি একটা অন্যায় করলো, চিন্তা করো। আর ক্যামেরার পিছে দুইজন আছে। ক্যামেরার পিছে আরো দুগু। বালক আছে, বালিকা নাই। কামরানে হামেশা রোজা রাখে, আজকে রোজা রাখছে না। ভাই, কার জন্য, কার জন্য সেটাও বলেন। ভাই, ভাই, হামেশা না তো। এই যে হামেশা রোজা রাখি। ভাই, 20 রোজা মানে এই শয়তানি একটা দিন রোজা রাখা একটা দিন রোজা রাখা। আমার সাথে যারা কি? না, আমি আবার আপনারা দোয়া করবা, সুজনে রোজা রাখতো। আজকে রোজা লাই তারা ছাড়ি দিছি। না, না, রোজা না। এই, এই, রোজা নাই। রোজা। না, রোজা খাইয়াইছে এক জোড়া। আজকে রোজা আছে, লাগে। না, আজকে রোজা আছে। তুমি আর একদিন মেঘ যদি হয় না, আমরা এসআই। সকালবেলা আমরা এরকম কনস্টেবল। খুব বেশি মেঘ। না দিলে বলবে না। এসআই দাম ধরি। আচ্ছা, ওই সমস্যা নাই। আমার আজকের মতো মাফ করা। ওকে, ভালা থাকবা। ওকে, আমরা সবাই ভালা থাকবা। শুটিং না দেখে একটু মজা করলাম। ওকে, আসসালামু আলাইকুম।